พี่น้อง วันที่ 1 มิถุนายน 2568 นี้เป็นต้นไป เพิ่นสิใช้มาตรการขั้นเด็ดขาด เพิ่นสิเอาแท้แล้วดี ขับมอเตอร์ไซค์ไม่ใส่หมวกกันน็อกปรับ 2,000 บาท ป๊าด บ่เป็นธรรมดาดิ ปรับต้อง 2,000 พุ้นเด้พี่น้อง เฮาเฮ็ดงานได้มื้อเท่าใด แรงงานขั้นต่ำ 300 บาทหนึ่ง ถืกปรับ 2,000 สิเอาหยังมาจ่ายแล้วบัดนี้ อีพ่ออีแม่ข้อยเอ้ย แฮ่งทุกข์ยากปากหมองอยู่ ผู้บ่มีเงินนี่ก็บ่มีอีหลีดิ โอ้ย ปรับต้อง 2,000 เจ้านายก็ได้ สิโทษเพิ่นก็บ่ได้ ต้องโทษเฮาพร้อม เฮาต้องใส่หมวกกันน็อกเนี่ยพี่น้อง เพราะว่ามันเป็นมาตรการป้องกันความปลอดภัยที่ดีนี่นะ เพิ่นว่าสถิติการเสียชีวิตจากอุบัติเหตุเด้อ ประเทศไทยนี่เสียชีวิตจากมะเร็งหนึ่ง จากหัวใจหนึ่ง จากอุบัติเหตุหนึ่ง แซงกันขึ้น แซงกันลง บางปีอันนั้นก็เป็นอันดับหนึ่ง บางปีอันนี้ก็เป็นอันดับหนึ่ง อุบัติเหตุนี่ก็ตุยหลายคือกันพี่น้องเอ๋ย แต่ว่ามันเป็นอะไรที่ป้องกันได้ อย่าสุประมาท ค่อยไปค่อยมา และสาเหตุการตายบนท้องถนน 82 เปอร์เซ็นต์ เกิดจากมอเตอร์ไซค์ นั่น ฉะนั้นแล้วเพิ่นจะให้ขับรถให้ใส่หมวกกันน็อกล่ะ มาจากสมองนี่ล่ะ เป็นส่วนใหญ่พี่น้องเอ๋ย หัวน็อกละเลือดออกในสมอง บัดนี้เนี่ย แม่นว่าไปผ่ากับ โอ้ย หาตื่นยาก ตื่นขึ้นมาก็เป็นผักเป็นปลา เป็นเจ้านายนิทราให้เขาเจ้าป้อนข้าวป้อนน้ำ คันเลือดออกในสมองน่ะพี่น้องเอ๋ย นี่ใส่หมวกกันน็อกป้องกันได้นี่นะ คันใส่ละใส่ให้มันป้องกันอุบัติเหตุ อย่าสู่ใส่ป้องกันตำรวจ ผู้ลางคนใส่ป้องกันตำรวจ สูบซื่อๆนี่ สูบพอค้างหัวซื่อๆ กายตำรวจไปก็เอาใส่ตะกร้าหน้ารถไว้คือเก่า บัดแต่กาย พ้อตำรวจมาก็สูบใหม่จั่งซี้ บัดยามเกิดอุบัติเหตุมา มันเด่นโด่งออกแล้วหลอกเราเด้ มันป้องกันบ่ได้เด้ ฉะนั้นแล้ว ให้ฮัดให้มันเรียบร้อย บัดยามเกิดอุบัติเหตุมันก็สิได้บ่ได้เด่นออก ผู้ลางคนว่า โอ้ย อึดอัด หันใจยาก บ่อยากใส่ดอกหมวกกันน็อกนะ พะนะว่า เฮาก็เลือกขนาดที่เหมาะสม ถ้ามันแน่นเกินไปมันก็อึดอัดยาก มันก็หันใจบ่ออกบาดฟ้าล่ะวะเนาะ แต่คันหลวมไปพันเด่นโด่งดีล่ะ บัดยามอุบัติเหตุนะพี่น้องเอ๋ย ต้องเลือกขนาดที่เหมาะสม เวลาไปซื้อเราก็เลือกเอาพี่น้องเอ๋ย ใส่หมวกกันน็อกป้องกันอุบัติเหตุ ถ้าป้องกันเอดส์ให้ใส่ถุงยางอนามัย วันที่ 1 มิถุนายนนี้เขาจะเอาจริงปรับ 2,000 บาทนะพี่น้องนะ มีลูกให้บอกหลาน โดยเฉพาะนักเรียนเนี่ย มักขี่มอเตอร์ไซค์บ่ใส่หมวกกันน็อก ผู้สิเสียเงินแม่นพ่อแม่นแม่ผู้เดียวบัดนี้เนี่ยนะ กำชับลูกเต้าเด้าดากให้มันใส่ให้เรียบร้อย บ่ซั้นบ่ชนะสิจกเงินเสียค่าปรับให้ตำรวจเจ้านายเพิ่นดี หั่นละ กับอีก เว้าอีกอย่างหนึ่งคือป้องกันอุบัติเหตุนั่นล่ะพี่น้องเอ๋ย ดูแลซ่อยกัน การเกิดอุบัติเหตุบนท้องถนนนี่ เขาเจ้าว่าชั่วโมงหนึ่งนี่สิมีผู้บาดเจ็บประมาณ 200 คนต่อชั่วโมง และ 1 ชั่วโมงจะมีผู้พิการอยู่ 8 คนพุ้นนะ จากอุบัติเหตุนะ ขับรถขับลาก็ค่อยไปค่อยมา ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ฉะนั้นแล้วให้ค่อยไปค่อยมา ขับรถขับลาแนวใดก็ตามซ่าง รถยนต์ก็ดี มอเตอร์ไซค์ก็ดี อย่าสุประมาท อย่าสุประมาท เมาอย่าขับ ขับอย่าโทร ด้วยรักและเป็นห่วง จากเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ